รัตนแก้วตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้มอบถวายเวลา และได้เชื่อมสัญญาณจากแม่ข่ายออกอากาศพร้อมกั๋น ณ เวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตางภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีแฟนรายก๋านญาติธรรมทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วก็ได้เมตตากดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่านตังหลาย เพื่อจะได้ฮับฟังเสียงน้ำเสียงธรรมกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ ยังอยู่ในช่วงของวันเทศกาลแห่งความสุข เทศกาลแห่งก๋านคลายตุ๊กข์โศกโรคภัย นั่นก็คือประเวณีเดือนยี่เป็ง หรือประเพณีลอยกระทง ตะวานี้ โอ้ แต่ละตี้ แต่ละแห่ง แต่ละจุด คลาคล่ำไปด้วยศรัทธานาบุญ ญาติโยมศรัทธา ได้มาปล่อยมาลอยกระทง โดยเฉพาะต๋ามแม่น้ำลำคลอง ต๋ามต้าน้ำ ตี้วัดวังสิงห์คำนี้ก็เช่นเดียวกั๋น ตะคืน ตะวามาจ๋นเถิงตะคืน ก็คลาคล่ำไปด้วยญาติโยมศรัทธานาบุญตังหลาย ได้มาสะเดาะเคราะห์เลาะนาม มาปล่อยมาลอยกระทง ลอยเคราะห์ ลอยตุ๊กข์ ลอยโศก ลอยโรค ลอยภัย หื้อล่องลอยไปไหลไปตวยกระแสพระแม่คงคา ฝากน้ำพระแม่คงคาไปต๋ามคตินิยมความเจื้อตี้ได้ปฏิบัติ พร้อมกั๋นนั้นก็เป๋นก๋านขอขมาลาโต้ษต่อพระแม่คงคา ตี้ได้ประทานน้ำ น้ำกิ๋น น้ำดื่ม น้ำใจ๊ สะปะสะปันหื้อ ปี๋นึ่งก็มีก๋านขอขมาพระแม่คงคา พระแม่คงคา ตลอดจ๋นมีก๋านสะเดาะเคราะห์เลาะนามกั๋นต๋ามคตินิยมความเจื้อตี้ได้ปฏิบัติกั๋นมาเนาะ วันนี้ก็ยังมีอยู่แหมวันนึ่ง ถ้าเป๋นก๋านกระทง ขบวนกระทง ตะคืนนี้เปิ้นฮ้องว่าเป๋นวันลอยกระทงน้อย กระทงสาย วันนี้ก็จะเป๋นกระทงใหญ่เนาะ ก็ขอหื้อทุกท่านมีความสุขเนาะ คลายตุ๊กข์ คลายโศก คลายโรคภัยไข้เจ็บ เคราะห์หามยามฮ้าย สะปะอุบัติเหตุ เภทภัย สิ่งอัปมงคลต่างๆ ก็ขอหื้อได้ขดขาย ยกย่างย้ายมาลายไป ฝากพระแม่คงคา เอาความตุ๊กข์ ความโศก โรคภัยต่างๆ อย่างตี้เปิ้นว่าเอาความขมขื่นไปทิ้งแม่โขง บ้านเฮาอยู่ใก้แม่ปิงก็เอาความขมขื่นไปละขว้างฝากแม่น้ำปิงไปเนาะ ตั้งแต่นี้ไปก็ขอหื้อทุกท่านเน้อ มีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง โรคภัยไข้เจ็บ สิ่งอัปมงคลต่างๆ มีในบ้านในจองในต๋นในตั๋วในรถในราง ในวัดวาอาราม ตลอดจ๋นตี้ทำก๋านทำงาน ก็ขอหื้อขดขายยกย่างย้าย ล่องลอยไปไหลไปตวยกระแสน้ำ ขอเอาสิ่งดีๆ เข้ามาสู่ทุกท่านเนาะ วันนี้ก็ ใผจะไปลอยไปปล่อยตี้ไหนก็เจิญเน้อ ถ้ามีตี้ปล่อย มีตี้ลอย วัดวังสิงห์คำก็ยังยินดีต้อนฮับทุกท่าน ต้าน้ำแข็งแรงปลอดภัย ในวัดเปิดฟืนไฟ ห้องน้ำห้องท่า อำนวยความสะดวกหื้อญาติโยมตังหลายฟรี โดยบ่ต้องเสียค่าใจ๊จ่าย แต่ว่านี่ โอ้ นักหนาปาปาน ตุ๊ลุงปี๋นี้ก็ทีแรกว่าจะงดก๋านไปเตสน์ธรรมตังนอก จะขออยู่วัดเหียสักปี๋ โอ้ ก็ทนขอเปิ้นบ่ได้ กำขอเปี้ย เปิ้นว่ากำขอแปงเหลือกำซื้อ ก็ยังได้ฮับอยู่สองตี้ 11 โมง เตสน์กุมารตี้วัดแม่ข่าน้อยป่าแดด 1 ทุ่มป๋าย เตสน์กัญชกติ ตี้วัดศรีดอนชัยจ๊างกาน มีสองตี้ ปกติแล้วเดือนยี่เป็งนี่ตุ๊ลุงบ่ได้อยู่วัด ออกวัดตั้งแต่เจ๊า ต๋ามคิว ไปเตสน์ฉลองศรัทธา เตสน์มหาจาติ แต่เนื่องจากหลังๆ มานี้ กิจกรรมกิจก๋านภาระหน้าตี้ก็นัก จุ่มเสียงก็บ่ค่อยจะเปล่งจะป้อย ก็หื้อตังลูกศิษย์ลูกหา นักเตสน์รุ่นใหม่ขึ้นมาแตน เฮานี่ก็เป๋นดาวหยาดฟ้า บ่ใจ้ดาวค้างฟ้านะ ถามว่าเตสน์ได้อยู่ก่อ เตสน์ได้ แต่ว่าพลังลมต่างๆ มันบ่ค่อยเหมือนเก่าเหมือนเดิมละ ประกอบกับภาระหน้าตี้ก็นัก บ่ค่อยมีเวลาได้ฟิตได้ซ้อม ก็ไปต๋ามตี้เปิ้นขออยู่ วันนี้ก่อนตี้จะได้อู้ได้เอ่ยเรื่องราวต่างๆ เวลาก็โวย ปะลับปะแป๊บก็เดี๋ยวก็ไปเกือบจะ 20 นาทีละ สุมาอภัยเน่อ อะแฮมพ่อง กระแอมกระไอพ่อง ก็ต้องขอสุมาอภัย ทีแรกวันนี้ก็ว่าจะพักอยู่ แต่ก็หลายวันบ่ได้มาปบมาปะ เนื่องจากตางสถานีก็มีก๋านถ่ายทอดสดรายก๋านต่างๆ ไป ตุ๊ลุงก็จะเป๋นต้องงดรายก๋านไป บ่มาปะหลายวันก็จะจ๋างจะห่างจะหายกั๋นไป จะบ่กึ๊ดเติง จะลืมกั๋น วันนี้ถึงแม้จะเหน็ดจะเหนื่อย แต่คืนนี้ตุ๊ลุงจ๋ำวัดตี๋ 1 ป๋าย กว่าจะได้ไล่ปิดฟงปิดไฟเสร็จตี๋ 1 ป๋าย ตี๋ 4 สะดุ้งตื่นแล้ว ตื่นแล้วมันก็ยังว่าเนาะ วัยเฮานี่ 50 60 ดิ้นขวาดปิ้นไปก็ปิ้นมา มันก็บ่หลับ บ่หลับก็เลยลุก ลุกจะเมื่อตี๋ 4 ส่งน้ำส่งท่า ตรวจความเรียบร้อยในวัด ได้เวลาก็มาปบปะญาติโยมศรัทธา มาฟังกั๋นต่อในเรื่องของสุวรรณกัสสปะบัณฑิต สุวรรณกัสสปะบัณฑิต เตสน์ผ่านไปละแปด จบแปดต๋อนเน่อ วันนี้จะเป๋นต๋อนตี้ 9 เรื่องราวในต๋อนตี้แล้ว ต๋อนก่อนนั้นก็มาเถิง หลังจากตี้สกายพราหมณ์ผู้บาปใบ้อธรรม ไปเปิ้งบุญบารมีเปิ้น หนีฮ้อนไปเปิ้งเย็น หนีต๋ายไปเปิ้งเป๊อะบนแปบนสะเปาของโจตกากับสุมิตาสองตุ๊กตะ จ้วยเหลือหื้อ ต๋อนนี้สภาวะก๋ารณ์ต่าง คืนสู่ภาวะปกติ โอ้ แตนตี้จะฮู้บุญฮู้กุณตี้เปิ้นได้จุบได้จ้วยจีวิต หนีน้ำท่วมน้ำนองมาเปอะปะอาศัยบนแป ตี้ไหนได้กลับตาลปัตร ลืมบุญลืมกุณตี้เปิ้นจ้วยจีวิตไว้ ไปฟ้องพญาเจ้าเมืองหาว่าตุ๊กตะตึงสองเนี่ย ลักสลุงเงินสลุงคำของพญาเจ้าเมือง พญาเจ้าเมืองก็บ่ได้กึ๊ดพิจารณา บ่ได้สืบเซาะ บ่ได้สอบสวน ใจ๊เหล่าเสนาอำมาตย์ไปจับไปเยียบเอาโจตกากับสุมิตราสองตุ๊กตะ เปื้อจะเอามาชำระโต้ษ แต่ด้วยบุญบารมีของเปิ้น เสือ งูตี้เกยจุบเลี้ยงจ้วย รอดป๊นความต๋าย ก็มาจ้วย เหล่านั้นครั้งตี้นึ่งก็บ่สามารถเยียะหยังได้ ครั้งตี้สอง แผนก๋านของสักกายพราหมณ์เริ่มแหม โอ้ ต้านมหาบพิตร คราวตี้แล้วเฮาเอาคนไปน้อย สู้บ่ได้ ต๋อนนี้ต้องเอาไปนักๆ พร้อมอาวุธครบมือ อาวุธครบมือ สีนาดหมอกนาดหยังเอาไปหื้อพร้อม พญาเจ้าเมืองก็ต๋ามใจ๋ จัดหื้อ เมื่อบอกมาจะไปแหมก็ไปได้ โดยมันจะเป๋นด้วยกรรมด้วยเวรอันใดจาก็บ่ฮู้ ตางพญาเต่าคำโพธิสัตว์ ก็เหมือนยังมีใจ๋ใค่ไปเยี่ยมไปเยือน ไปแอ่วหาเสือ ไปแอ่วหางู ตี้อยู่ในป่าเขาลำเนาไพรปู๊น ก็ลาป้อลาแม่ตุ๊กตะตึงสอง เปิ้นก็อนุญาตหื้อ บอกว่า เออ ลูกเหย ใค่ไปก็ไปเต๊อะเนาะ แต่จะไปเมินเน่อ เข้าใจ๋ไปเข้าใจ๋มา เพราะป้อแม่ตังสองก็แก่เฒ่า เผื่อว่ามันมีอะหยังเกิดขึ้น ลูกก็จะได้จ้วยแก้ไขสถานการณ์ได้ ถ้าไปเมินเกิดมีหยังขึ้น ป้อแม่ก็เอาบ่ได้เน่อ เรื่องราวในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี้ ตั๊ดตี้โพธิสัตว์เจ้าเต่าอองคำนี้ ไปเยี่ยมสหาย ตี้ได้หื้ออานัตสัญญาเป๋นเปื้อนเป๋นฝูงกั๋น นั่นก็คืองูกับเสือ ว่าจะเป๋นจาใด เจิญสาธุชนญาติโยมต้านตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณกัสสปะบัณฑิต ผูกนี้เป๋นผูกตี้ 5 ต๋อนตี้ 2 แต่ตุ๊ลุงเอามาซอย เพราะด้วยเวลาเป๋นต๋อนตี้ 9 เนาะ เจิญตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณกัสสปะบัณฑิต ลำดับกิจมาเถิงยังต๋อนถ้วนตี้ 9 เนินนา ขอเจิญศรัทธาตังหลาย จุ่งตั้งจิตใจ๋ถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อตีเต กาเล ในกาละนั้นเล่ากั๋นว่าโพธิสัตว์เจ้าเตียวเข้าป่าไปแล้ว เสนาแก้วคนหาญพร้อมกับอาวุธคานตุ๊กสิ่ง เขาก็จึงไปรอดเกหา ของโกสกาและสุมิตราเมียแป๋ง อันเป๋นป้อแม่เลี้ยงแห่งโพธิสัตว์เจ้า เขาก็เอากั๋นเข้าแวดล้อมเกหา จาดพ่องก็ดา จาด พ่องก็ดาปืนกล และขึ้นหน้าไม้ พ่องก็พร้อมไว้ยังธนูสิงห์ เอาลูกศรปิง เตรียมไว้ถ้า พ่องก็ถอดดาบกล้าดาบฟัน พ่องก็กั๋วจีวัง โบยมอดก็เซาะสอดหาต้นไม้หลวง เมื่อคนหันตังปวงเตรียมพร้อมแล้ว เสนาแก้วผู้กุมพล ก็ตะโกนเอิ้นกล่าวเสียงหาดฮาวปูนกั๋วว่า อันนี้เป๋นเสนาหารของเต้าธิราชเหนือหัว อันมียศอาจในวัง ถ้ามึงยังกั๋วต๋ายก็จุ่งวางไว้สัตว์อาวุธภัย ละไว้หื้อกูยับได้ดีๆ ถ้ามึงบ่ฮักจีวียังขืนต่อสู้ กูก็จักยับเอาต๋าย กันเสนาผายกล่าวแล้ว สองผัวเมียแก้วก็ตกใจ๋ว่าจักเป๋นสันใดแถมเล่า เจ้าลูกแก้วก็ไปสู่ในพนาไพร จักมีผายมาจ้วย คราวนี้เตี้ยงจากมอดม้วยฉิบหาย เฮาเตี้ยงจักดาต๋ายบ่ฮอด สองขาก็ไห้อ้อนวอนผะอ้อนขอด ก็ไห้อ้อนออดผะวา เข้ากอดวันกั๋นกลางเกหา ตูบหน่อยเอากั๋นไห้สะซ้อยกั๋วพญา ก็ปากั๋นเวทนาหาลูกเต้าคำใจ๋ใจ๋ ว่าป้อแม่จักได้เปิ้งภัย ว่าป้อแม่จักได้เปิ้งภัย ขอลูกใส่ใจ๋ปิ๊กกลับมาเร็วรีบ บ่านี้ต้านมาเหน่งหนีบเอาป้อแม่ต๋าย สองขาก็ไห้ร่ำไรใจ๋ใจ๋ ตี้นั้นเสนาใหญ่มันก็ กันมันเอิ้นใส่แล้วเล่า ก็บ่ได้ยินเสียงเผาผู้คนใด บ่มีเสียงใผตอบถอย ได้ยินแต่เสียงฮ้องร่ำไห้จ่มจ๋า ในเกหาตูบน้อย เสนาใหญ่ก็ก้อยย่องไปดู ไปดูตี้ฝาก้นตู สองผ่อก็หันผัวเมียนั้นหนอ ไห้กอดกั๋น บ่มีอาวุธสังสักสิ่ง เสนายิ่งจึงเรียกร้องเอายังลูกน้องของต๋นว่าหื้อกู้คนมาพร้อมนา อย่าได้ถอยจ๊าเร็วปัน จับยับเอาโจ๋รตังสอง ตังสองคนนี้ใส่ ตี้นั้นพวกน้อยคนหาญก็จึงลนลานเร็วแล่นวิ่งเข้ามาสู่เกหา จ้วยกั๋นจับยับเอาสองขาได้อย่างละม่อม มัดสองศอก แป๋ก้อยติดละไขว้ติดหลัง พร่องก็กำสลุงคำ เอาไปก่อน พ่องก็กำหางเจื้อกส่อนตวยหลัง จาดพ่องก็ตี๋นขนังกลิ้งเกลือก พ่องก็เอาขาหน้าไม้ฟาดกลางตกกลางหัว ว่ามึงตังสองบ่กลัวบาป ใจ๋กล้าหยาบมาขโมยของ พ่องก็ป๋องตบหน้า พ่องก็เอาขาธนูกล้าอยู่ตังนอกฟาดลอดเข้าไป จับใส่ก๋างหลังดังปึงปัง เลือดตกถังเป๋นสาย พ่องยังหยาบ พ่องอย่างหยาบ ตี๋นถีบเอากั๋นลากไปเร็วรีบเถิงเวียง สองขาผัวเมียก็มาฮ้องไห้ ต๋าปอเจ็บเหลือหมอกดาต๋าย ได้ผันผายวิ่งแล่น เพราะคนหาญแกว่นลากไปปาน สองขาวิ่งโล่นบ่ตัน อิดอ่อน ร่างก๋ายก้อยกับดิน เป๋นตุ๊กหินกลิ้งเกลือก เพราะเขาลากไปปาน ส่วนเนื้อหนังปูดขาด เลือดไหลหยาดเป๋นสาย จะดาต๋าย หิวหอดฮ้องร่ำไห้ อ้อน อ้อนออดไท้เวทนา ก็ออกปากเจียรจา ขอกับเสนาใจ๋ใจ๋ ว่าขอไว้จีวี ขออย่าได้บุบตี๋ ผู้ข้าเจ้นล้ำ ผู้ข้าบ่ได้กระตำผิดสัง ขอต้านเสนาจุ่งฟังผายโผด ปอขอยกโต้ษแก่ข้าตังสอง ขออย่าป๋องกระตำฮ้าย ขอเอาข้าน้อยไปหน่อดีดี ผู้ข้าเจ็บปวดกายีเป๋นอันมาก ขอต้านหากโผดคุณนา ตี้นั้นนา พวกน้อยเสนาหารก็ซ้ำบุบตี๋เหลือกว่าเก่า ว่าบ่ถ้าเจียรจาเล่าแก้ตั๋ว สูนี้เป๋นโจรโต้ษใหญ่ บ่หวังจักได้คุณนา ว่าแล้วก็ตี๋แถมใจ๋ใจ๋ สองขาก็มาฮ้องไห้อิดหิว อกเป๋นเปลวแห้งหอด สองขาก็กึ๊ดฮอดเถิงสายใจ๋ ยังเต่าคำสายตั๋วน้อย ว่าขอเจ้าลูกน้อยแม่จ้วยมาหน่อไว้ไว้ ป้อแม่ตุ๊กใจ๋เหลือขนาด เพราะเปิ้นหากมาบุบตี๋ มีความตุ๊กขีล้ำล้น ขอลูกญิงรีบป๊นมาจ้วยหื้อได้ ป๊นตางต๋ายป่านนี้ลูกสายใจ๋ ก็คงยังบ่ฮู้ว่าเปิ้นมาจับยับสู่ป้อแม่สู่บุบตี๋ ขอหื้อลูกบุญมีของป้อแม่ บอกหื้อแก่เสือและงู หื้อรีบมาจู๋จ้วยกำ เพราะป้อแม่เป๋นตุ๊กข์เจ้นล้ำหนีบเต็งใจ๋ ขอลูกบัวไขอย่าได้จ๊า จักบ่ได้หันหน้าป้อแม่ตังสองแลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าก็เตสนา แจ้งเล่าในอดีตหนหลังปาง เมื่อยังสร้างสมปานบ่แก่ได้ เวียนแว่เกิดมาเป๋นเต่าคำ ถูกเตวทัตก่อกรรมพยาบาท ผูกอาฆาตพระตถาปาง เมื่อเตวทัตได้เกิดมาเป๋นปุโรหิตา ของพญากาวินทิราช มันก็หากป๋องใคร่ฆ่าพระตถาหื้อเสี้ยงจีวาคว่ำหน้า มันก็ไปส่อพระเจ้าฟ้ากาวิน ต๋นกิ๋นแผ่นดินปัญจราช หาว่าป้อแม่เลี้ยงของพระตถาหากไปขโมยมา เอาสะลุงคำ ปางเมื่อเจ้าสุวรรณเต่าคำบ่อยู่ เข้าไปสู่ป่าไม้ดงไพร ละป้อแม่สายใจ๋อยู่กับบ้าน ส่วนพวกเสนาหารของพระเจิงจันทร์ราชา ก็ไปมัดเอาสองขาป้อแม่ บุบเฆี่ยนตี๋แต่บ่คุ้นหน้า กั๋นว่าเอากั๋นไปเถิงในวังแล้ว ส่วนคนหาญแก้วก็ขึ้นไปรายงานแก่พระราชาธิราชพญาเจ้ากาวิน อันปกครองแผ่นดินไพร่ฟ้าว่า ข้าแด่พระเจ้าฟ้าทูลละออง บัดนี้พระบาทปองจับมา ได้เล่ายังเผ่าโจ๋รตังสอง ตังสลุงคำของก๋างได้มาพร้อม ขอทูลละอองพระบาท จักหื้อผู้ข้าน้อยนาฏกระตำสันใดจา ตี้นั้นพระราชาจึงตรัสบอกว่า หื้อสูเอามันไปขังคอกไว้ หื้อปอได้ 7 วัน ก้อยเอาออกมาสอบสวน เปื้อหื้อฮู้แห่งความจริงแลนา ตี้นั้นพวกเสนาหารเขาก็เอาโกสกาและสุมิตรา เอาเข้าขังไว้ในคอกต๋ามกำบอกของพญาเจ้า ก็มีว่านั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณกัสสปะบัณฑิต ต๋อนตี้ 9 ก็บังคมสมเร็จเสด็จ วันนี้ได้เตสน์เตสนาธรรม สุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงยังต๋อนตี้ 9 แล้วเน่อ ใจ๋ความในต๋อนนี้ก็มาเถิงยังต๋อนตี้พญากาวินได้ใจ๊หื้อปุโรหิตสักยพราหมณ์ ได้ปิ๊กไปจับไปยับเอาโจตกากับสุมิตรา อันเป๋นป้อของโพธิสัตว์เจ้า ป้อเลี้ยงของโพธิสัตว์เจ้าเต่าอ่องคำ เปื้อตี้จะมาชำระโต้ษ โดยหาว่าเปิ้นไปลักสลุงคำของป้อพญาเจ้าเมือง ตึงเสนาอำมาตย์ก็ปากั๋นไป พอไปเถิงก็เข้าไปประชิดตี้เกหสถานบ้านจองของโจตกากับสุมิตรา ตึงสองตุ๊กตะก็เกิดความวิตกกังวล เกิดความกั๋ว ว่า โอ้ อะหยังแหมวะ คราวตี้แล้วก็มาจับมายับเอาไปเตื้อนึ่ง แต่โดยมีเสือมาจ้วยก็รอดป๊นไป หนนี้เอาแหมวะ เกิดความตุ๊กขเวทนา กั๋วกั๋นล้ำ ตึงสองก็มากอดกั๋นไห้อยู่ก๋างเติ๋น ก๋างห้องนอน หมู่เสนาอำมาตย์ก็ว่า เอ๊ะ หยังมาเงียบปิ้งไปตี้ไหน มีอยู่นี่ก็ว่าบ่มี ปากั๋นไปมอบไปส่องผ่อ โอ้ เป๋นว่าตึงสองกอดกั๋นไห้อยู่ก๋างห้อง ส่วนตังสองคือตุ๊กตะตึงสองก็อ้อนวอนรำลึกเถิงลูกเต่าคำตี้ขอลาไปเยี่ยมเปื้อน เดรัจฉานก็คืองูกับเสือ บอกว่า โอ้ ลูกเหย บ่าเดี่ยวนี้ภัยยะใหญ่หลวงเน่อ มาแหมแล้ว มาแหมรอบนึ่ง มาเถิงป้อเถิงแม่ เปิ้นจะมาจับมายับเอาป้อเอาแม่นี่ เยียะจาใด คราวนี้ต๋ายแน่เน่อลูกเน่อ ถ้าลูกบ่มาจ้วย ก็ป้อตังสองนี้มีก๋ำลังวังชาหยังไปสู้รบปรบมือกับเปิ้นนะ หากว่าลูกได้ฮู้โดยญาณใดๆ ขอส่งเสือกะดีงูก็ต๋าม มาจ้วยป้อกำเน่อ ต๋อนนี้ป้อกำลังตกตี้นั่งลำบาก ส่วนเสนาอามาตย์ตังหลายเมื่อฮู้ว่าสองเฒ่าอยู่ในเฮือน ก็ปากั๋นไปจับไปยับเอา เข้าไปจับเปิ้นได้ก็มัดมือแป้หลังอะ บางพ่องก็เอาปืนตบเปิ้นพ่อง ทำร้ายต่างๆ นานา ลากลี้กิ้งเกือกถูไถไป สองเฒ่าก็ได้รับความตุ๊กขเวทนา จ๋ำเป๋นต้องไป บ่ไปก็อาชญาเจ้า ไปจ๋นกระทั่งไปฮอดไปเถิงพระราชวัง ปุโรหิตตังหลาย พราหมณ์ตังหลายก็ไปกราบทูลพระเจ้าแผ่นดิน พระเจ้าแผ่นดินก็รับสั่งหื้อเอาสองเฒ่านี้ไปขังไว้ก่อน เปื้อรอลงอาญาในวันต่อไป เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ เนี่ย เพราะว่าโผดสัตว์เป๋นกุณ โผดคนเป๋นโต้ษ สัตว์นี่มันฮู้กุณ อย่างตี้เปิ้นว่า ประทานโทษ สุมาอภัยเต๊อะ หมาเอาข้าวหื้อกิ๋น มื้อสองมื้อ มันฮู้กุณ ลองสังเกตผ่อเต๊อะ ไปใหม่ๆ มันอาจจะวางมาดอยู่ พอเอาข้าวเอาอะหยังหื้อมันล่อมันกิ๋นนะ ป๊อดโธ่ กะเดี่ยวแกว่งหางเด็กๆ ยิ่งถ้าได้อยู่ตวยนี้มันจะมาอ้อนมาเล่น แล้วก็ฮักเจ้าของ ใผจะมาหยังบ่ได้เน่อ แม้แต่ของตุ๊ลุงหมาน้อยมินิตวงนี่ ขนาดโยมเปิ้นทำอาหารหื้อตึงวันตึงวัน เปิ้นเข้าใก้ ถ้ามาอยู่หน้าตักเฮานะ ป๊อดโธ่ ยุบบ่ได้ อันเนี้ยโผดสัตว์เป๋นกุณ สิงสารสัตว์ฮู้กุณ แต่โผดคนนี่เป๋นโต้ษ ยามเมื่อตกตุ๊กข์ได้ยากมาขอเปิ้งปะอาศัย จ้วยเหลือไป สุดท้ายมาก็แว้งขบแว้งกัด ทั้งๆ ตี้อู้กั๋นฮู้เรื่อง สื่อสารกั๋นฮู้เรื่อง แตนตี้จะอู้บ่อู้ ลับหลังไปแหมอย่าง ต่อหน้าไปแหมอย่างเนี่ย นี่คือคน บ่ใจ้มนุษย์นะ มนุษย์กับคนนี่แตกต่างกั๋น คนนี่มันฮ้าย มันยุ่ง กลอยู่หั้นน่ะ แต่มนุษย์นี่สูงขึ้นมาแหมหน้อย ฉะนั้นญาติโยมตังหลาย กตัญญูกตเวทิตาธรรมเป๋นสิ่งสำคัญยิ่ง มีในผู้ใดผู้นั้นจะมีแต่ความเจริญก้านกุ่งรุ่งเรืองเน่อ ใผเกยจ้วยเฮาจาใด หื้อจ๋ำไว้ หาโอกาสทดแทนบุญคุณของเปิ้น แม้กระทั่งตี้สุด ตี้สำคัญ ป้อแม่เนี่ย บุญคุณป้อแม่ยิ่งใหญ่ไพศาล มีหยังตี้จะเต้าเตียมได้ จะไปเนรคุณ พยายามตอบแตนบุญคุณของป้อของแม่เฮา ตลอดจ๋นผู้ตี้เปิ้นหื้อความสงเคราะห์ อนุเคราะห์ จ้วยเหลือ ก็อย่าได้ลืมบุญคุณเปิ้น ตกตุ๊กข์ได้ยากไปเปิ้งเปิ้น หรือเปิ้นมาจ้วยเฮาก็ดี หื้อสำนึกไว้เหนือหัวอยู่เสมอ พระคุณอันยิ่งใหญ่เนี่ย จะไปเป๋นคนเนรคุณบ่ดี บ่มีความเจริญ มีแต่หายนะจะตวยมาเน่อ ฉะนั้นก็ฝากไว้กับทุกท่านตวย หื้อนำเอาสิ่งเหล่านี้ไปคิดพิจารณาไปปฏิบัติ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูเป๋นนิมิต เป๋นเครื่องหมายแห่งคนดี จะหล่อปานใด จะสวยปานฟ้า จะร่ำรวยปานใด ถ้าลืมซึ่งความกตัญญูแล้ว มีใผจะอวดจะอ้าง มีใผอยากจะคบค้าเน่อ ดังนั้นวันนี้ฝากข้อคิดเกร็ดธรรมเล็กๆ น้อยๆ นี้ ฝากกับทุกท่านนำไปคิดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ก้อยฟังกั๋นเน่อ ยังค้างแถม ติดต๋ามฟังไปเรื่อยๆ ค้างแถมหลายผูกอยู่ ตุ๊ลุงก็จะก้อยๆ ทยอยเอามาเตสน์ต๋ามเวลา วันนี้เวลาก็เว้ย หากำเดียวก็จะหมดละ ก็ขออนุญาตพักเรื่องเตสน์ไว้ ก็จะได้ไปตั๊กไปตายกับปี้น้องญาติโยมศรัทธาเนาะ ก่อนตี้จะได้ตั๊กตาย ครูบาอาจ๋ารย์ญาติโยมตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ตั๊กตายปี้น้องศรัทธาตี้ฟังอยู่ตางบ้านก็ต๋าม วันนี้ขออนุโมทนาและประชาสัมพันธ์เน่อ งานบุญกุศลตี้รอเฮาเจ้าข้าตังหลายในวันตางหน้านี้ ก็คืองานทำบุญครบ 5 รอบ 60 ปี๋ อายุวัฒนมงคลครบ 5 รอบของตุ๊ลุง ของอาตมาภาพ ของเกล้ากระผม ขอน้อมเอิญเจิญจวนเน่อ ญาติโยมสาธุชน เอฟซีก็ดี บ่เอฟซีก็ต๋าม ขอเจิญมาร่วมงานโดยพร้อมเพรียงกั๋น กำหนดก๋านวันเสาร์ตี้ 16 วันอาทิตย์ตี้ 17 เดือนธันวาคม แถม 10 กว่าวันตี้จะเถิงนี้เน่อ เตรียมพร้อมซ้อมก๋ายซ้อมใจ๋กั๋นเข้าวังเน่อ วังสิงห์คำเปิ้นมั่นเกาะไว้แล้ว มาฮ่วมกิ๋นฮ่วมตาน มาร่วมกิจกรรมตวยกั๋น ก็จะมีพิธีตั้งแต่วันตี้ 16 วันเสาร์ตี้ 16 ภาคบ่าย ประมาณบ่าย 3 โมง จะเป๋นพิธีทักษิณาตาน ทำบุญอุทิศหื้ออดีตะต้านเจ้าอาวาส อดีตบรรพบุรุษบรรพชนของตุ๊เจ้าตุ๊ลุง ตลอดจ๋นผู้มีพระคุณต่อวัดวาอารามเน่อ หลังจากนั้นเวลาประมาณ 5 โมงแมลงของวันตี้ 16 ก็จะเป๋นพิธีสวดสะเดาะเคราะห์ ไล่เคราะห์เก๋ณฑ์เวรโต้ษ เคราะห์หามยามฮ้าย หื้อออกไป วันอาทิตย์ตี้ 17 เป๋นวันสำคัญ ก็จะมีพิธีสืบโหราชะต๋า เสริมบารมีธรรม หื้อเป๋นสิริมงคลกับตุ๊ลุง กับญาติธรรม เอฟซี ทุกท่านตี้มาร่วมงานในวันนั้น เพราะนั้นก็ขอน้อมเอิญเจิญจวนเน่อ จะไปจ่มแหมละ ปี๋แล้วก็มี ปี๋นี้ก็มีแหมเมาะ ห้ามจ่ม ถ้าจ่มก็ไม่ต้องมา ถ้าจะมาก็ไม่ต้องจ่ม นี่อย่างตุ๊ลุงเถิงอู้จานี้ เพราะบุญบารมีตี้เฮาสืบมันน่ะ ปี๋ตี้แล้วเฮาทำพิธี ก็เปื้อขอสืบมาเถิงปี๋นี้ ปี๋นี้มีโอกาสเฮาก็มาสืบไปแหมเถิงปี๋หน้า เหมือนอย่างปัจจัยในสตางค์เฮาน่ะ ใจ๊จ๋นหมดมันก็หมด บ่เหลือไว้ บ่สืบไว้ เฮาฮิหามาสืบมันก็ไปเรื่อยๆ ของมัน เพราะฉะนั้น ถ้ามีโอกาสมีเวลาก็เจริญปอนเจิญเน่อ หรือใค่มีเจตนาเมตต๋ากับตุ๊ลุง ใค่จ้วยแบ่งเบาภาระ บ่ใจ้แบ่งเบาภาระ แบ่งเบาบุญต่างๆ ด้วยก๋านร่วมเป๋นเจ้าภาพเครื่องไทยตานก็ดี สังฆตานก็ดีเน่อ ก็เจิญแจ้งความจำนงได้ สังฆตานประมาณ 170 กว่าชุด ตี้แรก 169 เดี๋ยวก็เพิ่มขึ้น ชุดละ 1,000 บาท อันนี้เป๋นสังฆตาน ตุ๊ลุงได้ทำเป๋นโต๊ะเคียง ตี้เปิ้นจะได้ไปวางข้าววางของวางโน่นนี่นั่นน่ะ อันนี้ตั๋วละ 1,000 บาท สังฆตานถวายพระมหาเถระครูบาอาจ๋ารย์เจ้า ชุดละ 2,500 บาทเน่อ ชุดละ 2,500 หรือต๋ามกุศลจิตเจตนา ตลอดจ๋นใครจะร่วมสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้ได้ตั้งกั๋นมา 10 กว่าปี๋ เปื้อเอาปัจจัยมาพัฒนาวัด จ้วยเหลือสงเคราะห์ต่างๆ เน่อ ต้นเงินต้นละ 1,000 บาท ต้นทองต้นละ 5,000 บาท ต้นเพชรต้นละ 10,000 บาท ต้นมหาตานะปารมี รวมต้นใหญ่ต้นหลวงนี้ต้นละ 100,000 บาท ท่านผู้ใดมีก๋ำลังปัจจัยตี้จะสงเคราะห์อนุเคราะห์สนับสนุนสมทบทุน ก็เจริญปอนเน่อ ตลอดจ๋นโฮงตานข้าวน้ำโภชนะอาหาร น้ำดื่มกา อาหารกา ลูกส้มของหวานอะหยังต่างๆ ตี้จะนำมาร่วมในกิจกรรมในงานนี้ ก็เจริญปอนแจ้งความจำนงได้ทุกเวลาเน่อ ตี้ 081 783 6540 081 783 6540 แจ้งความจำนงได้ตลอดเวลา ก็อนุโมทนาขอบคุณกับทุกท่านเน่อ วันก่อน ขอบคุณเน่อ แม่อุ๊ยล่า อินตรักษา แม่อุ๊ยล่า อินตรักษา โยมแม่ได้ฝากซองปัจจัยพร้อมกับปัญหาอะหยังอ้อ ปัญหาอะหยังอ้อ เป๋นอ้อไปละ บ่ได้ปะกั๋นจะหลายอ้อละ เพราะภารกิจมี ฝากมาตางต้านเจ้าอาจ๋ารย์พระมหาวิษณุ จรุวโณ ต้านเจ้าอาวาสวัดเจ็ดรินเน่อ แม่อุ๊ยล่า อินตรักษา ฝากมาปัจจัยร่วมโมทนาบุญ อายุวัฒนมงคลห้ารอบของตุ๊ลุง เป๋นเงินอยู่ 500 บาท 500 บาท แล้วก็นำปัญหาฝากมาตวยเดียว แล้วก๋านแล้วงานดีๆ เน่อ อุ๊ยหม่อนเน่อ อุ๊ยหม่อนเปิ้นอายุ 90 ละ ฝากอะหยังอ้อมาตวย ก็เดี๋ยวก็อ้อจ๋นอ้อเนาะ ขอตุ๊ลุงแล้วก๋านแล้วงานดีๆ ก่อนเน่อ นอกจากนั้นขอบคุณกับโยมแม่จันดี ชัยแสง โยมแม่จันดี ชัยแสง อันนี้ก็เช่นเดียวกั๋น ฝากบุญมาตางต้านอาจ๋ารย์พระมหาสมบัติ ต้านเจ้าอาวาสวัดผาบ่อง เจ้าคณะตำบลศรีภูมิ จ๋ำนวน 500 บาท ได้ฮับไว้เป๋นตี้ปริปุณณังเรียบร้อยเน่อ สาธุ ขอบคุณบุญฮักษาตึงสองต้านตวย ส่วนต้านตี้อื่นๆ ตี้หื้อฮอมมา เดี๋ยวตุ๊ลุงก็จะก้อยๆ ทยอยเอามาเนาะ ใก้ๆ ปู๊นแหมกำ ตี้สำคัญขอบคุณตางโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำรัตนอุบาสกอุบาสิกา เจ้ามูลศรัทธาเป๋นเจ้าภาพเก๊าหื้อกับตุ๊เจ้า ในก๋านจัดก๋านจัดงานในครั้งนี้ โดยก๋านร่วมเป๋นเจ้าภาพสังฆตานจ๋ำนวน 120 ชุด เป๋นเจ้าภาพหนังสือ เป๋นเจ้าภาพต้นเงิน ต้นทอง ต้นเพชร ต้นหยังแหม หลายอย่าง ก็ต้องขออนุโมทนา ขอบุญกิ๋นบุญตานนี้เน่อ อภิบาลปกปักฮักษาป้อเลี้ยงแม่เลี้ยง โดยเฉพาะป้อเลี้ยงก็ขอหื้อหายจากโรคภัยไข้เจ็บ อันตรายต่างๆ ตี้เปิ้นมาทดสอบบารมีธรรม คราวก่อนนี่บ่กี่วันเปิ้นมาทดสอบ ต๋อนนี้ก็มลายหายไปละ จะได้อยู่สุขสำราญเนี่ย ว่าบุญก๊ำ บุญจู บุญใหญ่ บุญหลวง หลังจะเจ็บนักก็เจ็บน้อย มันจะมีเยื่องมาก๊ำมาจ้วย ก็ขอบุญอภิบาลปกปักฮักษาป้อเลี้ยง หายวันหายคืน อยู่ดีมีสุข สุขภาพแข็งแรงบวยๆ เน่อ ตลอดจ๋นตางมหาวิทยาลัยฟาร์อีสเทิร์น โดยอาจ๋ารย์แม่มรกต สุวรรณชิน ด็อกเตอร์กิตติพัฒน์ ด็อกเตอร์ชัดทิพย์ สุวรรณชิน ต้านผู้ฮับใบอนุญาต ต้านอธิการบดี รองอธิการบดี แห่งมหาวิทยาลัยฟาร์อีสเทิร์น เจียงใหม่เฮานี้ นี่ก็เป๋นโยมอุปัฏฐากอุปถัมภ์มา 10 กว่าปี๋ละ อุปถัมภ์บำรุงมาโดยตลอด ปี๋นี้ก็เป๋นเจ้าภาพร่วมถวายตานต้นมหาตานะบารมีสองต้น ขอบคุณอนุโมทนาบุญตวย อันนี้เป๋นบุญกุศลเน่อ ตี้จะมีตังหน้านี้ วันตี้ 24 เน่อ งานพระราชทานเพลิงศพ หลวงปู่ครูบาวัดศาลา ครูบาหม่อนวัดศาลา ครูบาอินตา หรือพระครูพิพิธปุญญาภิรัตน์เน่อ วันตี้ 20 อาราธนาสรีระสังขารหลวงปู่ ลงนอนบนผาสาทแก้ววิมานคำ วันตี้ 24 เปิ้นจะลากผาสาทไปพระราชทานเพลิงศพ เจริญปอนเจิญทุกท่านเน่อ เอาละเนาะ เวลาเหลือแถมน้อยเดียว จะหมดเวลาแหมละ ขอตั๊กตายปี้น้องศรัทธาตังบ้านตังจอง ตังหน้าจอเฟซบุ๊กไลฟ์ กำเดียวจะได้ไปปักตังบ้าน ตังสถานีวิทยุตวยเนาะ โอ้ วันนี้ก็ยังเอฟซีตังหน้าจอยังนักหนาปะป้าน บ่ละบ่หายกั๋น บ่ทิ้งกั๋นเนาะ ขอบคุณอนุโมทนากับทุกท่านเน่อ เจริญปอนโยม ปี้อ้ายจ้างซอยุทธนา หางดง สาธุอนุโมทนาตวย เจริญปอนโยมสรินทิพย์ บุญเลิศเน่อ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนปี้อ้ายต่าย ปฏิวัติ ยาสมุทร ลูกเจ้ามาฟังเตสน์ฟังธรรม เจริญปอนปี้หนานอินสม เตปิน พิทยาจารย์ เสียงทองแห่งภาคเหนือ ภาคใต้ก็มีพ่องอยู่เป๋นเตื้อ แต่ตังเหนือนี่สุดยอด เจริญปอน แม่ทองคำ โยมทองคำ ทิวงศ์คำเน่อ กราบไหว้สาเจ้า สาธุ เจริญปอน วันนี้อากาศเย็นเจ้า ดูแลสุขภาพตวยเน่อ เหมือนเดียวกั๋นเน่อแม่เน่อ ดูแลสุขภาพร่างกายตวย ตุ๊ลุงก็เริ่มนะ แสบคอพ่อง มึงมังมึงมังอยู่ มันเกี่ยวกับงานนัก พักบ่เต๋มตี้ ก็อย่างบอกตะเกียะ เข้านอน ภาษาข้างนอกว่าเข้านอน ถ้าภาษาโดยจำวัด ปอตี๋ 1 ป๋ายอะ ตี๋ 4 ตื่นอะ กี่ชั่วโมงเหีย 3 ชั่วโมงป๋าย เริ่มมึงๆ มังๆ อยู่นะ สมองมึนงงอยู่ แต่ไม่เป็นไร บุญบารมีนักอยู่ ประคับประคองไป กราบถวายความเคารพ ต้านเจ้าจ๋ามพระครูสถิตเจติยรักษ์ ตะวานี่เปิ้นม่วนเน่อ เจดีย์แม่ครัวนะ เพราะเปิ้นไลฟ์สด อันนี้มีเวลาได้ไลฟ์ หลวงป้อ เมาไปมาไปมา ตังใดก็ดีพอ เลยถ่ายเป๋นรูปภาพนิ่งหื้อดูไป บรรยากาศวัดเจดีย์แม่ครัวเปิ้นม่วน ผ้าป่าลอยฟ้า หู อย่างสะปะสะปันตะวานี่ ก็เป๋นตี้ม่วนงันเน่อ วันนี้ก็ถ้ามีอยู่ก้า ตี้วัดเจดีย์แม่ครัว เจริญปอน ปี้หมอมัทนาอำพันธ์ อนุโมทนาบุญกฐินตวยเน่อปี้หมอเน่อ อันปี๋นี้โยมวิมลเปิ้นได้อันเป๋นตั๋วแทนก้า ตอดกฐิน สาธุ อนุโมทนาบุญตวย เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิวเน่อ สาธุ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล นี่ก็โยมอุปถากอุปถัมภ์ เสือใต้ ปี๋นี้โยมแม่ก็บ่ละ กู้ปี๋ กู้ปี๋ ปี๋ละต้น ละต้น ละต้น ปี๋ละ 10,000 20,000 ขอบคุณเน่อ โยมแม่เน่อ อนุโมทนาบุญตวย เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า เตรียมความพร้อมนะ ยายเพลินนะ เตรียมต้นใหญ่ๆ เล็กๆ ไม่ ใหญ่ๆ เพลินทำ อนุโมทนาเจริญปอนเน่อ ก็โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนอุบาสิกา ศรีภรรยาของโยมป้อเลี้ยง เมื่อเจ๊านี้เอาหยังหื้อป้อเลี้ยงหมดเนาะ อย่ากิ๋นอุ่นๆ ฮ้อนๆ เน่อ กิ๋นข้าวนักๆ ล่นลุก บอกป้อเลี้ยงล่นลุกวัด ลุกบ้านมาวัดไป จะได้แข็งแรง ออกกำลังกาย เจริญปอนโยมปี้วิรงรักษ์ เชิดฟ้อน หมี่ล้านนา อันนี้ก็เตรียมความพร้อมเต็ม โยมปี้จะเอาหมี่ผัดก้าหยังวะ หรือว่าหมี่กะทิ ตลอดจ๋นโฮงตานสังฆตานเน่อ จ้วยมาตลอด ขอบคุณเน่อ โยมปี้วิรงรักษ์ เชิดฟ้อน หมี่ล้านนาตวย นี่ไปปะกำกัดนัดกั๋นนะ ไปปะเขาว่าหมี่ล้านนานะ เอาเต๊อะเน่อป้อ สุดยอดฝีมือเปิ้นนะ เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ กราบไหว้สาต้านเจ้าพระครู สาธุเน่อแม่เน่อ บุญฮักษา หายเวยๆ หัวเข่าอะ เออ เอาน้ำมนต์เป่าพรวะพรวะพรวะ หาย บ่ต้องไปผ่าไปหยังมันละ บุญบารมีตุ๊ลุงในวัง เจริญปอนโยมปี้วิไล นวลศรี สาธุ ว่าเปิ้นมาลอยกระทงต้าน้ำนี่ อนุโมทนาบุญตวย เจริญปอนโยมเพชร กราบไหว้สาต้านเจ้าพระครูในวัง สาธุเน่อปี้เน่อ เตรียมพร้อมนะ ทำต้นใหญ่ๆ แล้วก็เอาปัจจัย เอาปัจจัยดกๆ ใส่มาเน่อ เจริญปอนโยมจันทร์สาย แปงหลวง กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้อัญชลี คำกิติ นี่ก็เช่นเดียวกั๋น มาในวังตลอดเน่อ ปี๋นี้ก็คงไม่พลาด เจอกั๋น แป๋งต้นใหญ่ๆ เน่อ เจริญปอน โยมปี้ชิดชบา ขอบคุณเน่อ โอนค่าหนังสือมา 600 ได้รับเรียบร้อยแล้ว สาธุ เดี๋ยววันงานก็จะมาละ โรงทานขนมจีนน้ำปลา น้ำปลากะทิเข้มๆ ข้นๆ อร่อยอร่อย จากชิดชบา เจริญปอนโยมวาสนา กันทวี กราบสาธุเจ้า บ่ลืมเน่อ ทุกท่านนะ เจิญหมด โยมแม่สุปราณี รูมา ปี๋นี้จะเอาหยังมาจ๊า จากม่วงเขียว โยมป้ออินจันทร์ รูมา โยมแม่สุปราณี รูมา นี่ก็บ่ละกั๋นมาตลอด เจริญปอนท่านพิทาจารย์ ชนพัฒน์ วันนี้ไปตางใดจ๊ะ โฆษกเสียงทอง หมวกหลายใบอย่างตุ๊เจ้านั่นเนาะ เป๋นล่นปะนั้นล่นปะนี้ แต่ห้ามลืมเน่อ ลืมล่นมาในวังนะ วันตี้ 17 เน่อ ถ้ามานี้จะตัดออกสำมะโนครัวละ เจริญปอนโยมสุพรรณี กราบไหว้สาเจ้า สาธุ อันนี้มาจากตางหน้าจอเนาะ หน้าจอเฟซบุ๊กไลฟ์ ตางบ้านมีก่อ ทดเวลาบาดเจ็บ สัก 3 นาที ตางบ้านใค่จะอู้ตวยตุ๊ลุง กึ๊ดเติงหาตุ๊ลุง โทรเข้ามา 0817836540 เปิดหรือยังโทรศัพท์ บอกเปิ้นโทร จั้งลืมปิด ลืมเปิด อ้าว ใค่จะอู้ตวย รายงานตั๋ว ตางบ้านมีไหม เวลาความจริงมันจะหมดละ แต่ว่านี่ทดเวลาหื้อหน่อย อ่ะ แหม 2 นาที 3 นาที เจริญปอน จากไหนเอ่ย เมืองแกนพัฒนา สาธุ อนุโมทนา เมืองแกนรายงานโต๋ ตี้อื่นมีใผพ่อง จันทร์คำไปไหน ดักปิ้ง รายงานโต๋ มีใผจะอู้ตวย ตางบ้านตางจอง มีไหม ก่ำลังมาหนึ่งสายจากเมืองแกนพัฒนา แม่มอนไปไหน ดักปิ้ง บ่ได้ยินเสียงหลายวันละ กิ๋นข้าวบ่ลำ เจริญปอน เออ นี่เนี่ย มิตรรักแฟนรายการ แฟนพันธุ์แท้ จนฟันไม่มีแล้วเนาะ มีเจ้า แต่ว่าไปลอยกระทงเจ้าอุ้ย โอ้ ไปจะได้เจ้า มีไป ไปไหน เออ นึกว่าไปลอยกระทง ลอยกระทงอย่า ก็เดี๋ยวจะไปได้กู้ข้าง เดี๋ยวไปได้กู้ต๋ามต้าน้ำหั้นก่ะ ควงแขนกั๋นไปลอยกระทงอ่ะอุ้ย ไก่ละ เฮ้ย บ่กล้าจะเตื้อกั๋น เราได้ 18 ขวบอยู่ เออ สาธุเนาะ โอ้ย มอนเน่อ เจ้า สาธุ บุญฮักษา โอ้ ได้แซวแม่อุ๊ยมอนเล่นแล้วใจ๋ดีละ อ้าว แม่อำไพ แม่เลี้ยงว่าใด ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เน่อ สาธุ ต้นออกงอกพ่องละ ออกพ่องแล้วก็เจ้า เออ งอกมันนักๆ เน่อ ออกงอกนักๆ เน่อ ป้อเลี้ยงอันลงไปไหน ดักปิ้งไปเดี่ยว บ่หันขึ้นเฟซ อ๋อ ฝากบอกตวย มีบ้างเจ้า ตุ๊ลุงสั่งมาว่าปี๋นี้เอาต้นหลงเน่อ ต้นหลงต้นใหญ่เน่อ เจ้า เออ บอกตวย บอก ป้อเลี้ยงลง เจ้า อันตุ๊ลุงสั่งว่าปี๋นี้เอาต้นหลงๆ เน่อ เจ้า เออ สาธุเนาะแม่เน่อ อนุโมทนาสาธุ โยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด เอาแล้วเนาะ มีอยู่ก่อ ถ้ามีก็มา แหมสักนาทีนะ เวลามันจะหมดละ ถ้ามีตุ๊ลุงจะได้ล่ำได้ลาแล้วเน่อ วันนี้ขอหื้อทุกท่านมีความสุขกายสุขใจ๋เน่อ อย่างตี้บอกแต่ต้น โรคภัยไข้เจ็บ สิ่งอัปมงคลชั่วร้ายต่างๆ นานา ให้ล่องลอยไปต๋ามกระแสพระแม่คงคา ในโอกาสเดือนยี่ลอยกระทงเน่อ ต๋อนนี้ไปก็ขอหื้อสิ่งดีๆ หลั่งไหลเทเข้ามา โจคใจ๋ไหลหลั่ง สัพพะโจค สัพพะก๋ำลัง สัพพะเงินทองหลั่งไหลมา อยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรงเหมือนกั๋นเน่อ วันนี้เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายการจากไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง